왜 자초방에서 기웃기웃거리고 있어? 놀고 싶어? 곰탱이? 밖으로 나가자 비가 조금씩 오고 있습니다 이제 조금씩 오늘 하루종일 비온대 얘들아 왜? 왜 진양? 왜? 왜 진양? 왜? 왜 진양? 왜? 왜 진양? 운동장 들어가서 뛸까? 비 많이 오기 전에 운동장으로 들어가라 놀고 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 구경 연장 운동장에 오줌 싸지 말아 운동장에 오줌 싸지 말아 비가 조금씩 더 많이 오네요 운동장에 똥 싸지 말아 운동장에 오줌 싸지 말아 예이 나갑시다 비가 더 많이 오기 전에 나갑시다 컴온! 컴! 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 동생 나와? 그렇지 다 남았어요 내로는 오늘 나왔다가 집에 들어갔어요 파티하자 러스크 파티하자